రొయ్యపట్టు కూరకు కావలసిన పదార్థాలు: 1 కప్పు రొయ్యపట్టు, ఒక పెద్ద నిమ్మకాయమైన చింతపండు, ఒక ఉల్లిపాయ, ఒక టమాటో, అల్లం వేయరు దీంట్లో, తెల్లగడ్డలు, కొబ్బరి, చెక్క, లవంగాలు, శనగకాయ పప్పులు, కారం, ధనియాల పొడి, పసుపు, తగినంత ఉప్పు, చిన్నగా కోసి పెట్టుకున్న వంకాయ ముక్కలు. తయారీ విధానం చూపిస్తాను. వేసుకోవాలి: జీలకర్ర, ఉల్లిపాయలు, కరివేపాకు, వంకాయలు మగ్గిన తర్వాత సాల్ట్ వేయాలి, పసుపు. ఇప్పుడు టమాటో మగ్గే లోపల రొయ్య పొట్టు అంతా ఇట్లా ఏం చేసి పెట్టేసుకోవాలి. మసాలా, ధనియాల పొడి, కారం పొడి. ఇలా సన్నమంట పైన మసాలా అంతా బాగా కలిపేసి రొయ్య పొట్టు బాగా 4-5 సార్లు కడిగి పెట్టుకోవాలి. మగ్గిన దాంట్లో రొయ్య పొట్టు వేసేసుకోవాలి. ఇలా ఒక 10 minutes బాగా మగ్గనివ్వాలండి. ఉప్పు, చింతపండు పులుసు 15 నిమిషాలు దీన్ని బాగా ఉడకనివ్వాలి. రొయ్యలు కూర రెడీ అయిపోయిందండి. ఇప్పుడు అన్నం